అప్పులు కలిగి ఉంటే దేవునికి మొరపెడితే విశ్వాసంతో, దేవుని విశ్వాసంతో ప్రార్థన చేస్తే దేవుడిని అప్పులు తీరుస్తాడు, తప్పకుండా తీరుస్తాడు. మీరు ప్రార్థన చేసి చూడండి. మా జీవితంలో అనేకసార్లు మేము ఆ విధంగా పొందినాము. అనేక అప్పుల పరిస్థితులు ఉన్న సమయాల్లో దేవునికి మొరపెట్టినప్పుడు ప్రభు మా అక్కర తీర్చాడు, మా అప్పులన్నీ తీర్చేస్తాడు. కనుక నీ జీవితంలో నీకు కూడా ఏదైనా అప్పులు ఉన్నాయేమో ప్రభు సన్నిధిలో మొరపెట్టు, దేవుడు తప్పక జవాబిస్తాడు. దేవుడి వాక్యాన్ని దీవించునుగాక, మిమ్మల్ని దీవించునుగాక. చిన్న ప్రార్థన చేసుకుందాం. యేసు ప్రభువానికి స్తోత్రాలు. ఈ సమయంలో ఎవరైనా అప్పుల వాళ్ళు ఉన్నారేమో, ఎవరైనా విధవరాలు ఉన్నారేమో, ఏ నిస్సాయ స్థితిలో ఉన్నారేమో వారిని దర్శించు ప్రభువా. వారికి గొప్ప కార్యం జరిగించి వారిని రక్షించి తండ్రి వారి అప్పులు తీర్చుమని యేసుక్రీస్తు ప్రభు నామమున ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. గాడ్ బ్లెస్ యూ. దేవుడి వాక్యాన్ని దీవించునుగాక. ఆమేన్.